สวัสดีครับ สวัสดีครับ อยู่กับทีมงานโคมแดงนะครับ ทางช่องแคทมิวโฟโต้คลับ มื้อนี้นะครับ สิพาพี่น้องนะครับ เบิ่งบรรยากาศสองข้างทางนะครับ ทางกลับบ้านนะครับผม แต่ว่าเป็นอีกเส้นทาง อีกคนละทางนะครับ ที่เคยเฮ็ดคลิปก่อนหน้านี้นะครับผม ไปครับพี่น้อง พาแว่นนะครับ พาแว่น เบิ่งบรรยากาศสองข้างทางไปพร้อมนะครับผม โอ้ เขาเจ้าขุดมันเหรอท่าน เบิ่งสวนยางพี่น้อง ใบมันโลนเบิดอะ ใบยางโลนเบิด ข้างหน้านี่ก็สวนยางนะครับ โอ้ย สวนยาง ใบโลนเบิด งามไปอีกแบบนะครับ วิวสวย สวยงามไปอีกแบบหนึ่ง นี่นะครับ เฮาสิเลี้ยวซ้ายเข้าไปนี่ละนะครับ ที่ว่าเป็นทางที่บ่ทันเคยไปนะครับผม แต่ฮอยรถยังบ่มีเลย ไป ลุย โอ้โห โอ้ ต้นไม้นี่ต้นหยังน้อ ต้นบักบก ต้นบักบกไง บรรยากาศดีขนาดพี่น้องนะครับ หน้าแล้งก็สิแห้งๆ จักหน่อยนะครับ แห้งๆ แดงๆ สวนยาง กระท่อมสวนยาง ฝั่งทางพี้ไฮ่มันสำปะหลัง มีทั้งยางทั้งมัน ตากล้องเขาว่าสิ่งๆ เนี่ยว่าซั่น แล้วซ้ำนี่ก็สิทิ่มแข้วอยู่ โอ้ บรรยากาศแปลกหูแปลกตาก็เลยเฮ็ดเป็นคลิปขึ้นมาให้พี่น้องเบิ่งนะครับ ฝั่งทางนี้มันหล่นเนาะ ฝั่งทางนี้ยังบ่หล่น ใบยาง ข้างหน้านี่เขาเจ้าล้างถุงยางพาราเลย ถุงที่เขาเจ้าใส่ยางพาราแล้วนะครับ เขาเจ้าสิมาล้างรีไซเคิลนะครับ เอาไปรีไซเคิลใหม่ ไป เอา ใบไม้นี่สีแดงนะ สีแดงก็ยังย้อมสีเลย ย้อมด้วยขี้ดินแดงครับผม หาเบิ่งยากเด้อถนนแบบนี้ บ่แม่นกันดารเด้ครับ มีเสาไฟเด้ เบิ่งแหม น่ะ เสาไฟฟ้านะครับ บ่แม่นแรงสูงพร้อมเด้ แรงต่ำก็มีนะครับ เสาน้อย เห็นบ่ครับ ก็ถือว่าบ่แม่นทุรกันดารเด้ ใบไม้นี่ โอ้ย แดงจึ่งขึ่ง บรรยากาศทางกลับบ้านครับ มาผู้ใดเด้อ ก็ยังเป็นสวนยางอยู่นะครับ ส่วนใหญ่ก็จะเป็นสวนยางนะครับ มีแต่อยู่ไร่สมบัติเฮานี่แหละครับ บ่มีสวนยางนะครับผม เพราะว่าเฮาคร้านมากรีด คร้านมากรีดก็เลยบ่ได้ปลูกนะครับ โอ้ บรรยากาศอีสานบ้านนา เลี้ยวซ้ายนี่ก็เข้าในหมู่บ้านแล้วครับ เอาครับ เข้าในหมู่บ้านแล้วครับ